ఉండాలి మరి, ఆ మాత్రం మెయింటైన్ చేయాలి అందరూ. అయితే ఎవరెక్కడ సబ్స్క్రైబర్స్ ఆఫ్ విసర్గ కనెక్ట్ కల్చర్ టు రీక్రియేట్ ఏదో పెట్టారు మా ఫ్రెండ్. ఓకే, అసలు మ్యాటర్ ఏంటంటే చెప్పబోయే ముందు ఎగ్జామ్స్ అయితే అయిపోయి అందరు హ్యాపీగా వేరే లెవెల్లో ఎంజాయ్ చేస్తూ ఎగ్జామ్ ఎట్ రాసినారో ఎట్ వదిలేసినారో అదైతే పట్టించుకోకుండా టోటల్గా అందరు ఇళ్ళకైతే వెళ్ళారు. అక్కడ వాళ్ళు వేరే లెవెల్లో ఎంజాయ్ చేస్తున్నారు. చికెన్ తినేవాళ్ళు చికెన్లు, ఫ్యామిలీ మెంబర్స్ ఎంజాయ్ చేసేవాళ్ళు ఫ్యామిలీ మెంబర్స్ ఎంజాయ్ చేస్తున్నారు, అంతా చేస్తున్నారు. మనం మాత్రం ఇక్కడ హాస్టల్లో కూర్చున్న వాళ్ళు ఏదో ఒక మంచి పని చేయాలిగా, మనం కూడా ఏదో చేద్దాంగా, ఏదో చేయాలిగా, సమాజానికి ఉపయోగపడాలిగా, ఏదో చేద్దామని చెప్పి నైట్ వాక్ వేస్తాం ఫ్రెండ్స్ అంతా కలిసి ఒక నైట్ వాక్ వేస్తే మాకు అర్థమైంది ఏంటంటే, ఆ నైట్ వాక్లో ఆ చీకట్లో ఆ స్ట్రీట్ లైట్స్లో వెలుతురులో మాకు చాలా మెరస్తాయి కనపడ్డాయి అన్నమాట. ఏం కనపడ్డాయి అబ్బా ఏందబ్బా అని చూస్తే ఇప్పుడమ్మ బడవ ఏంటంటే చాలా అంతకు మించి వేరే లెవెల్లో ఉన్నాయి ఆడ. ఏంది మన వాళ్ళు జీతంతో తాగి పడేసిన కూల్ డ్రింక్ బాటిల్స్, పెప్సీ బాటిల్స్, థమ్స్అప్లు, వాటర్ బాటిల్, అమ్మ నాయన అంతకు మించి ఉన్నాయి. ఓకే, ఇవన్నీ ఎట్లుంటే ఓకే ఉన్నాయి, వీటి నుంచి సంథింగ్ డిఫరెంట్గా ఆలోచిద్దాం, ఏదో ఒకటి చేద్దామని చెప్పి దాన్ని మనం మనీగా మార్చి ఒక మంచి పనికి ఉపయోగిస్తాం. ఇటు సరౌండింగ్స్ని క్లీన్ చేసినట్టు ఉంటుంది, ఇటు మంచి పని చేసినట్టు ఉంటుంది అని చెప్పి ఒక థాట్లో మా ఫ్రెండ్స్ అంతా కలిసి వీడియోలో అయితే అల్లాడిద్దాం అనుకుంటున్నాం. మరి ఇంకెందుకు లేట్, Ready, go! Three, two, one. No. Oh no.
Oh no. మొత్తాన్ని ప్లాస్టిక్ అంతా కలెక్ట్ చేసి వేరే లెవెల్లో చేసాం అన్నమాట, రఫ్ ఆడించాం. మంత్లీ ప్లాస్టిక్ ని కలెక్ట్ చేయడం అనేది పర్టికులర్ సొల్యూషన్ అయితే కాదు. వీలైనంత వరకు ప్లాస్టిక్ ని రెడ్యూస్ చేద్దాం, రీయూజ్ చేద్దాం, రీసైకిల్ చేద్దాం. అట్లాంటి రిజల్యూషన్ అయితే తీసుకురావాలని చెప్పి మేమైతే కోరుకుంటున్నాం. ఇంకా మీ ఒపీనియన్ మీ ఇష్టం అన్నమాట. రెడ్యూస్, రీయూజ్, రీసైకిల్. ఓకే గైస్, ఫ్రెండ్స్ అంతా కలిసి ప్లాస్టిక్ని అయితే కలెక్ట్ చేస్తాము. ఈ ప్లాస్టిక్ని మనీగా మార్చే నెక్స్ట్ ప్రాసెస్లో ఈ గుజిరీ షాప్కి అయితే వచ్చాము. ఈ గుజిరీ షాప్లో వాళ్ళు ఆ ప్లాస్టిక్ని తీసుకొని ఎన్ని కేజీలు ఉంటే కేజీకి ఇంతని మనీ ఇస్తారు. ఈ మనీని ఒక మంచి పనికి అయితే ఉపయోగిద్దామని చెప్పాం కదా. ఆ మంచి పని ఏదో కాదు, కలికిరికి నియర్లో ఒక ఓల్డేజ్ హోమ్ ఉంది. ఆ ఓల్డేజ్ హోమ్కి డొనేట్ చేద్దామని అయితే అనుకున్నాము. మరి ఇంకెందుకు లేట్. ఓకే గైస్, కలెక్ట్ చేసిన ప్లాస్టిక్తో వచ్చిన మనీతో అయితే కొన్ని ఫుడ్ ఐటమ్స్ తీసుకొని అయితే ఓల్డేజ్ హోమ్కి వచ్చాము. మరి వాళ్ళకి ఇచ్చేసి వద్దామా? పదండి అయితే. సర్వోదయ ఓల్డేజ్ హోమ్ నియర్ కొర్లగుంట. ఈ కొర్లగుంట అనేది కలికిరికి పీలేరుకి మధ్యలో ఉంది. కలికిరి నుంచి 4 కిలోమీటర్స్ దూరంలో అయితే ఈ ఓల్డేజ్ హోమ్ అయితే ఉందన్నమాట. ఓకే గైస్, ప్రజెంట్ ఇక్కడ చూస్తున్న ఈ పెద్ద ఆవిడే ప్రజెంట్ ఈ ఓల్డేజ్ హోమ్ని అయితే రన్ చేస్తున్నారు. ఫస్ట్ అయితే ఈ ఓల్డేజ్ హోమ్ని వాళ్ళ అల్లుడు స్టార్ట్ చేశారన్నమాట. ప్రజెంట్ అతనికి రిప్రజెంటేటివ్గా అయితే ఈమె ఈ ఓల్డేజ్ హోమ్ని చూసుకుంటున్నారన్నమాట. ప్రజెంట్ ఇక్కడ 27 మెంబర్స్ పీపుల్ ఉన్నారన్నమాట. వాళ్ళకి డైలీ ఫుడ్ కానీ వాళ్ళకి కావాల్సిన హెల్త్కి సంబంధించిన విషయాలన్నీ కూడా వీళ్ళే చూసుకుంటున్నారు. ఫ్యూచర్లో మన కాలేజీలో చదువుతున్న స్టూడెంట్స్ కానీ కలికిరి సరౌండింగ్స్లో ఉన్న వాళ్ళు ఎవరైనా ఈ ఓల్డేజ్ హోమ్కి మనీ డొనేట్ చేయాలన్నా, ఫుడ్ డొనేట్ చేయాలన్నా డిస్క్రిప్షన్లో అయితే వాళ్ళ డీటెయిల్స్, అడ్రస్, ఫోన్ నెంబర్ అన్నీ అయితే ఈ ప్రొవైడ్ చేస్తున్నాము. మీకు ఎవరికన్నా ఇంట్రెస్ట్ ఉంటే పోయి అయితే డొనేట్ చేయొచ్చు. ఓకే గైస్, కాలేజ్ డేస్లో ఇలాంటి ఇనిషియేటివ్స్ తీసుకోవాలంటే కావాల్సింది ఏం లేదు, ఒక చిన్న ఐడియా, దాంతోపాటు సపోర్టివ్ ఫ్రెండ్స్. అలాంటి సపోర్టివ్ ఫ్రెండ్స్ ఉన్నందువల్ల ఈ వీడియో అయితే ఇంత సక్సెస్గా చేయగలిగాం. ఇంత సక్సెస్గా వీడియో చేయడానికి కారణం గల మా ఫ్రెండ్స్కి అయితే థ్యాంక్స్ చెప్పాలి. బట్ వాళ్ళకైతే అది అవసరం లేదనుకుంటున్నాను. బట్ ఈ థ్యాంక్స్ టు ఈచ్ అండ్ ఎవ్రీ వన్ హూ ఈస్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియో నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. Until then, signing off. Bye bye.